ครับพี่น้อง บ่าวเชียงคานเนาะ มื้อนี้ก็มาตามเลขธูปต้นกล้วยให้โชคของยายหนองโพคือเก่าเนาะ เอฟซีบ่าวเชียงคาน เฮาก็มาเบิ่งหรือมาตามเอาในกันครับพี่น้อง เป็นเลขธูปต้นกล้วยให้โชคยายหนองโพ มื้อนี้ก็มาตามเฮ็ดคลิปก็เพื่อเป็นแนวทางเท่านั้นครับพี่น้องเนาะ การทำคลิปเพื่อเป็นแนวทาง ดูแล้วพิจารณญาณในการรับชมเนาะพี่น้อง ของบ่าวเชียงคาน เป็นเลขธูปต้นกล้วยให้โชค คือเก่าเนาะพี่น้อง ของบ่าวเชียงคาน พอดียายหนองโพเพิ่นจุดธูปขอไว้แล้วพี่น้องเนาะ มื้อนี้เนาะ ขอไว้แล้วเพื่อสิไปเพื่อนบ้านของมื้อนี้เลยเด้พี่น้องเนาะ เพิ่นขอไปเพื่อนบ้านของมื้อนี้เนาะพี่น้องเฮา ก็ขอบคุณยายหนองโพหลายๆ เนาะ ที่ยังทักบอกอยู่ ตอนนี้ธูปก็ไหม้ได้สองโตแล้วพี่น้องเนาะ ถือว่ามาก็ช้าแหน่จักหน่อยเนาะ เอฟซีบ่าวเชียงคาน ตอนนี้เลขธูปก็ไหม้ได้สองโตแล้วเนาะ เป็นเลขธูปต้นกล้วยให้โชคของยายหนองโพเนาะ ก็เคยเข้ามาหลายรอบอยู่ได๋พี่น้องเนาะ แต่ก่อนยายหนองโพขอนั่นเข้าเจ็ดงวดติดได๋พี่น้องเนาะ แต่ก่อนก็โดนไปแล้วเนาะ ตอนนี้ยายหนองโพเพิ่นก็เฮ็ดแบบง่ายๆ เนาะ การขอของเพิ่น เพิ่นก็สิปักไว้เลย แต่ก่อนเพิ่นสิขอแบบข้างล่าง ขอตอนแลงเนาะ เพิ่นสิขอตอนแลงแต่ก่อน แต่เดี๋ยวนี้ลาวขอแบบง่ายๆ แล้ววะ เพราะว่ามันเพื่อนบ้านมันมาซุมื้อเนาะ ลาวก็บ่ค่อยมีเวลามาทำพิธีให้นำ เพราะว่าท่านขายของเนาะ ยากๆ อยู่ลาววะ เอาโชคไผหมานมันก็แล้วกันเนาะพี่น้อง มักค่อยเอา บ่มักเฮาก็ผ่านไป ทุกอย่างเป็นแค่เพียงแนวทางเนาะ ทุกอย่างเป็นแค่เพียงแนวทางเท่านั้น มักค่อยเอาเนาะ เอฟซีบ่าวเชียงคาน ตัวเลขก็ออกมาได้สองโตแล้วพี่น้องเนาะ ตัวเลขก็ออกมาได้สองโตแล้ว ตามสายตาบ่าวเชียงคานเด้อ เอฟซีเนาะ 42 เนาะ เมื่อคืนออก 23 มื้อนี้ได้ 42 พี่น้อง เอ้า มักไผมักมันเนาะ โชคไผหมานมันก็แล้วกันพี่น้อง บุญวาสนาเป็นเงินเทวดา อาจจะได้ยากแหน่จักหน่อยเนาะ 42 เด้อ เอฟซีบ่าวเชียงคานเนาะ 42 ออกมาได้สองโตแล้วเนาะ ตามสายตาบ่าวเชียงคาน บางเทื่อเอฟซีเฮาก็ต้องเบิ่งเอาเองนำเนาะ เบิ่งเอาเองนำ เพราะว่าเป็นเลขธูป บางเทื่ออาจสิบ่ค่อยชัดเท่าใดจั่งซี้นะ เนาะ ผมเองบ่าวเชียงคานอาจสิตีตัวเลขบ่ถืกจั่งซี้นะ เวลาบ่ชัดเจนเนาะ แต่ว่ามื้อนี้ชัดดีอยู่พี่น้องเนาะ ตามสายตาใน 42 ก็ชัดดีอยู่เนาะ 42 ชัดดี เอาเบิ่งกันต่อไป รอลุ้นตัวที่สามนำกันว่าสิเป็นเลขหยังเนาะ เอฟซี สองตัวแรกเป็น 42 เด้อเนาะ มักค่อยเอาเด้อ เอฟซีเนาะ บ่มักเฮาก็ผ่านไปเนาะ บางเทื่อเฮ็ดคลิปก็เพื่อเป็นแนวทางครับ ขอให้ปังๆ สามตัวเด้อ แม่ตานีมื้อนี้เนาะ เข้าสามตัวคือเคยเข้าคือแต่ก่อนเนาะ แต่ก่อนเข้าสามตัวนี่สองรอบเลยพี่น้องเนาะ แต่ก่อนเข้าสามตัวสองรอบ แต่ก่อน ตอนเข้าเจ็ดงวดน่ะ สามตัวนี่สองรอบเนาะ ชุดนั้น เอาพี่น้อง ตัวที่สามก็กำลังออกมาแล้วเนาะ กำลังสิชัดแล้ว เดี๋ยวค่อยสรุปตัวเลขเนาะ พี่น้องเฮา เอา ก็ขอสรุปตัวเลขเลยเนาะ เอฟซีบ่าวเชียงคาน 429 ครับพี่น้องเนาะ 429 ขอให้ปังๆ ครับพี่น้องเนาะ 429 ขอให้ปังๆ